일단 여러분들과 함께 제가 또 솔로로서 처음 하는 체조 입성 하게 되었어요. 정말 이렇게 상징적이고 어떻게 보면 굉장히 어릴 때부터 되게 존경해오던 분들이 서던 무대를 제가 또 감히 이렇게 이제 솔로로서도 할 수 있는 날이 왔구나 해서 또 감회가 남다르고 무엇보다도 오늘 많은 여러분들께서 또 이 자리를 채워주셔서 너무 감사드립니다. 여러분들 식사하고 오셨나요? 네. 식사하고 왔어요? 네. 뒤에 잘 보이시나요? 오, 일단 저는 로고? 저요? 저는 그 서포트 보내주셔가지고 저 그거 맛있게 먹었어요. 그래서 그거 먹고 그리고 잠은 잘 잤나요? 네. 저 사실 떨려서 잠을 잘 못 잤어요. 막 뭐랄까 되게 긴장이 많이 되더라고요. 오랜만에 다시 이렇게 돌아와서 잘하고 싶은 마음이 너무 커서 그런지 그리고 뭔가 준비한 것만큼 잘 보여드리고 싶은 마음에 어쨌든 그런 설레이는 마음으로 일단 오늘을 준비해 왔고 뭐 얘기를 했더라? 까먹었다. 요거 이게 이제 제 앵콜 콘서트잖아요. 근데 오늘 이 앵콜 콘서트를 스포를 보지 않기 위해 억지로 다 보지 않고 정말 오늘 처음 보시는 분들 계시나요? 이렇게 많이 계세요? 제가 지금부터 사운드 체크할 때 다 보여줬거든요. 그건 거짓말이고 그래서 고민을 했어요. 이걸 보여주면 안 되겠다. 분명히 안 보려고 참고 오신 분들이 많을 것 같은데 최대한 그런 부분을 생각해서 배려해서 곡을 순서를 준비했고요. 그래서 앵콜 때 이 피날레만 있는 노래를 부르면 안 되겠다 생각했는데 첫 곡부터 피날레만 있는 곡을 들려드릴까 합니다. 첫 곡은 그냥 이 노래를 여러분들 앞에서 불러드리고 싶었어요. 네, 사랑인 것 같아 들려드릴게요. 혹시 내가 많은 날들이 지나 무뎌져 버린데도 기억할게 이렇게 내가 오직 너 하나만을
해보겠습니다. 너무 갑작스럽게 노래를 시작했나요? 그죠? 좀 앞으로 가까이 가도 되죠? 그리고 모처럼 여러분들 이렇게 가까이서 만나는 오랜만에 보셔가지고 알던 얼굴도 많고 오랫동안 활동했나 보죠. 그죠? 오늘 저 처음 보시는 분? 거의 없죠? 나 오늘 처음 본다. 있어요? 오, 처음 보니까 반가워요. 반갑습니다. 한국 분들. 나는 한국 사람이다. Another nation, no? Another country. Hong Kong, China, Japanese. Oh, Australia. Thank you so much for coming. 그리고 여기 계신 분들 만나러 왔어요. 감사합니다. 네, 이제부터는 아니고 다음 곡은 조금 스포예요. 어떻게? 그래서 저도 진짜 고민을 하다가 그냥 늘 하던 좀 많이 하던 투어 때 많이 했던 노래를 할까 하다가 저도 리허설도 해볼 겸 느낌 좀 볼 겸 해서 준비한 곡인데 다음 곡을 위해서는 본 무대로 들어갈 거지만 조금만 얘기가 나갈게요. 되게 넓다, 그쵸? 제가 오늘 준비한 무대와 이 연출이 굉장히 잘 어우러져서 멋있는 공연이 될 것 같아요. 리허설도 정말 많이 했고 어제도 런스를 쭉 돌고 하면서 역시 이건 저 말고도 많은 분들께서 이렇게 멋있게 꾸며주기 때문에 정말 멋있는 무대가 되는구나 싶더라고요. 아무튼 제가 이제 헤드셋으로 마이크를 교체할 건데 마이크를 갖고 올라오시기 바라겠습니다. 우리 한범수 매니저님 활동명 루피. 드레스 코드 입고 오신 분들이 많이 계시네요. 여러분들 오늘 되게 조용하시네요. 느낌 보는 건가? 아니야. 여러분들께 제가 억지로 그러실 필요는 아니, 왜냐면 저도 아니에요. 나오게 할 거라서 이따가 자연스럽게 뭐 아꼈다가 이따가 많이 크게 해주시면 너무 좋을 것 같습니다. 네, 다음 곡은 제가 준비한 노래를 미리 말씀드리자면 섹슈얼리티입니다. 섹슈얼리티를 보여드릴 텐데 정말 이건 도저히 나는 공공연 때 발표하면 이렇게 눈을 감고 음악만 들어주셔도 되고 그러면 좋을 것 같고, 그리고 드레스 코드를 제가 말씀드렸잖아요. 노란색 그리고 빨간색 이렇게 두 가지로 했는데 사실 대체적으로 많이 활동할 때 평소에 쓰는 색깔은 아니니까 여러분들께서 어렵지 않을까 했는데 어떻게 잘 입고 와주셔서 너무 감사하네요. 빨간색은 그래도 나으려나? 네, 다음 곡은 이제 섹슈얼리티인데 댄서분들 스탠바이 되면 바로 보여드릴게요. 네, 들려드리겠습니다. 섹슈얼리티.
섹슈얼리티였습니다. 안 보신 분? 기다리고 계셨던 분 있어요? 아, 공부회 때 보고 싶었는데 아쉽죠? 이따가는 이제 조금 더 뭐랄까 무대 연출과 더 조명과 어우러진 섹슈얼리티를 보실 수 있을 겁니다.